그렇지! 하면서 그냥 할 수 있잖아요. 그렇죠. 이거 너무 당연한 거 아닙니까? 갑자기 여기서 그냥 뿡빵 땅 하는 것보다는 근데 방귀는 몰래 낄 수가 있어. 재채기 한다고 생각해봐. 창피하지 않겠어? 재채기를 하는데 방구 소리가 여러 가지가 있잖아요. 재채기 하는데 갑자기 뿡! 이렇게 재채기를 한다고 생각해봐. 이거 서프라이즈야. 그리고 이게 뻥이면 귀여운 건데 이렇게 나오면은 조금 이러면 어떻게 삐우 삐우. 그건 좀 끔찍하네요. 그거는 좀 끔찍할 수 있을 것 같다라는 생각이에요. 재채기는 진짜 참을 수가 없거든요. 그치. 사람들이랑 얘기를 하고 있다가 재채기를 빡 했는데 방구 소리가 빡 나. 어떻게 할 거야? 그럼 분위기가 좋아지지 않을까요? 그래요?